안녕하세요. 러운의 삶의 러운입니다. 오늘은 나가볼게요. 캠핑에 왔고요. 아이씨, 아빠, 내 신발에 물 묻었는데. 깨끗한 물이야. 안 깨끗한 것 같은데. 우와, 나. 아까 발 닦을 때 약간 신었어. 알았어. 일단은 이렇게 왔고요. 얼굴은 다 내가 해줄게. 마시멜로우를 아까 구워 먹었는데 되게 잘 구웠었는데 또 한 번만 구우면 안 돼? 키가 그 뭐지? 꼬지가 어딨어? 꼬지 저기 뒤에 저기 있잖아 저기. 마시멜로 굽는 거 이런 거 찍으면 영상 조회수 올라가지. 나 또 그리고 일어나야 여기 돼? 산뷰 찍으면 올라가, 산뷰. 아, 나 또 일어나야 돼? 짜잔, 산뷰입니다. 여기가 설악산이었나? 소백산. 소백산이래요. 어떤 게? 저쪽 찍어야지. 저쪽? 너 너무 빨리 움직인다. 아지랑이다. 어지러워. 여기가 소백산이야, 소연아, 저기. 저게 소백산. 저거는 뭐야? 소백산이래요, 똑같이. 아, 이거 소백산이야? 아니, 저거? 저기 멀리 보이는 거. 저거? 아지랑이 피고 있는데? 세워야지. 세워서 골짜기를 다 보여줘야 돼. 아니, 원래 동영상 볼 때는 이렇게 해야 돼. 잠깐만요. 그 노래 어떻게 하냐고. 결국 마시멜로는 먹고 먹었던 로운이는 실망을 했다고 한다.